줄기. 자주 걷던 길 골목에 피어있던 꽃이 졌다. 걷던 걸음을 멈추고 얼마간 서서 꽃이 머물다 간 자리를 쳐다본다. 언제쯤 꽃이 졌을까? 줄기는 여전히 꽃송이라도 떠받치고 있는 양 꼿꼿하게 그렇게 서 있는데 끝이 가벼워진 줄기가 슬퍼 보인다. 허탈해 보이기도 후련해 보이기도 한다. 그렇지만 꽃이 진다고 해서 줄기마저 시들지는 않는다. 꽃을 피우기 위해 사는 건지 살아있기에 꽃을 피우는 건지는 모르겠다. 꽃이 진 자리에 다음 꽃이 들어서려면 한참을 기다려야겠지만 나는 가지마다 줄기마다 피어있던 꽃의 이름을 안다. 짙은 채도로 달큰하게 계절을 알리던 꽃을 기억한다. 이 골목에서 보낼 한 해를 그 기억들로 나겠지. 곱게 뻗은 줄기 주변으로 작은 줄기들이 더 나고 크고 작은 몇 송이쯤 더 피겠지. 또 언젠가는 저버린 사랑이 슬프다며 내게와 울던 줄기 하나가 있었다. 꽃을 피워낸 줄기는 꽃에 가려 잘 보이지도 않는다. 그가 놓은 양분을 꽃에게 쏟겠지만 지고 나서는 자신을 보살펴야 한다. 사랑하기 위해서 사는 건지 살아있기에 사랑을 하는 건지는 모르겠지만 꽃이 진다고 해서 줄기가 시들진 않는다. 다시 몇 개의 계절을 겪고 나면 다음 꽃을 피워낸다. 어여뻤던 당신의 여린 사랑을 알듯 그보다 더 만개할 당신의 다음 사랑을 안다. 한창의 봄. 비가 온다고 했는데 날이 맑습니다. 이럴 줄 알았으면 좀 더 일찍 나와서 거리를 걸을 걸 그랬습니다. 봄이면 다른 계절보다 가로수에 눈길이 더 갑니다. 거리에 좀처럼 눈들 곳이 없는 겨울의 다음이라 그런 건지도 모르겠습니다. 꽃이 만개한 벚나무가 줄지은 거리를 만나기라도 한다면 그날은 다른 날보다 더 진한 봄이 됩니다. 한창의 봄은 다 지고 나서 시작된다는 걸 사람들은 알까요? 벚꽃이 지기 시작하면 시선이 조금 어지러워집니다. 갈색 꽃받침이 어른거리는 벚나무를 보다 입술을 삐죽이며 시선을 돌립니다. 작은 바람에 떠다니는 꽃잎들 사이로 걷다 보면 꽃비에 젖기도 합니다. 그 덕에 다시 고개를 들어 이번엔 다른 가로수도 봅니다. 은행나무는 가을만 사는 줄 알았더니 봄이 오니 어린 초록잎이 잔뜩 피었습니다. 노랗고 파삭한 은행잎 대신 봄을 머금은 연두색 잎들이 돋아나 있습니다. 거리의 여기저기에서 봄이 기지개를 켜는 소리가 잔잔히 들립니다. 한창의 봄에는 낙엽수마저 봄을 피워냅니다. 오늘은 온통 봄입니다.
너는 아직 삶에 노련하지 못해 몇 번은 길을 잃고 헤맬 수 있다. 외로움을 다루는 법을 몰라서 날마다 홀로 무너질 수 있다. 또 눈가에는 눈물이 많아서 찍고 간 마침표에 오래 서 있을 수도 있다. 하지만 구태여 숨기려는 하지 마라. 너가 살아가는 방식을 사랑해도 된다. 모자랄 것 없는 너는 그런 사람인 것 뿐이다. 너를 부끄러워하지 마라. 사람은 왜 혼자서 살 수 없을까? 나는 그게 싫어. 아니, 외롭다는 게 아니라 실제로 사람들은 혼자서 살 수 없잖아. 가령 글을 쓴다면 내 글을 소비하는 사람이 있어야 하는 것처럼. 그런 마음일까? 아마 거기서 오는 감정 소모가 싫은 거 아닐까? 나는 매일 그런 생각을 해. 그림을 그리고 글을 쓰는 건 정말 의존적인 일이라서 남이 봐주지 않는다면 성립되지 않잖아. 거기서 오는 막연한 감정 소모 같아. 그런데 막상 열심히 생각해봤자 결국 원점인 것 같고. 맞아. 나는 혼자이고 싶은데 혼자 되기는 싫은 애 같아. 난 아무것도 안 하지만 늘 누가 사랑해줬으면 좋겠고. 그럴까? 나는 항상 관심이나 애정이 부족했던 사람이라서 결핍이 없는 사람은 어떨지 궁금해. 너 말도 맞는 것 같아. 그런데 내가 신경 쓰지 않으면 그 관계들이 다 떠나갈까봐 그게 무서운 거야. 아니야. 얘기해줘서 고마워. 한결 나아. 모처럼 진지한 이야기를 꺼냈는데 몸이 외로우냐니. 문득 나는 평소에 너에게 어떤 친구였나 싶은 생각이 들면서도 너가 해준 이야기들이 참 고맙다. 이야기를 들어주는 걸 좋아하는 내가 글을 쓰게 된 후로 정말로 여러 사람들의 이야기를 듣게 됐지만 가끔은 나도 뻔히 정답이 없는 걸 아는 이야기를 입 밖으로 내던져 버리고 싶을 때가 있다. 고맙고 다행스럽게도 지금은 내게 그런 대나무숲 같은 친구가 몇 명 있다. 유민이는 영국에서 지낸다. 그림을 그린다고 멀리까지도 갔다. 스코틀랜드의 글래스고 대학이었나. 여하튼 꽤 좋은 학교를 다닌다는 소리도 들었다. 그녀는 접시나 포크, 촛대 같은 것을 사 모으고 재즈와 낡은 노래들을 아낄 줄 안다. 게다가 꽤 가슴이 먹먹해지는 그림을 그린다. 결정적으로 그림을 그리고 싶어 건축학과까지 진학했던 나는 그녀를 졸라 그림을 배우고 있다. 매주 다른 주제와 재료로 숙제를 그려 제출하는데 나는 그림 그리는 일이 글을 쓰는 것만큼이나 좋다.
악착같이 나를 밖에 내놓고 싶다는 생각을 하면서 살았다. 그런 거다. 정리라고는 할 줄 모르는 사람이 집 안에 있는 것들을 모두 내다버리면 집이 좀 깨끗해질까 하고 그렇게 생각하던 말이다. 글쎄, 깨끗해지게 하겠지. 남아있는 것도 없겠지만. 사실 글이든 그림이든 속에 있는 것을 꺼내놓아야 살 수 있는 사람은 그러지 않아도 살 수 있는 사람에 비해 훨씬 깨지기 쉬운 인간이 아닐까. 그게 아니라면 이미 깨진 것들을 붙들고 다시 붙여보자고 피를 철철 흘리는 인간이거나, 그래도 그게 참 볼만한 일이어서 다행이고 행복하다. 책을 쓰고 계획도 없이 상경한 뒤로 어떻게 인연이 다 미술관에서 전시도 하고 볼품없는 삶 이야기도 몇 번 하러 다녔다. 그 덕에 신림동의 월세방에서 먹고 살 만큼은 지낸다. 그거면 됐다. 아니다. 암만 생각해도 동료 작가들과 운영하는 성수의 카페가 멀다. 이사를 갈까? 그러려면 책이 좀 더 많이 팔려야 할 텐데. 슬픈 일은 세상에는 상영 중인 극이 너무나도 많다는 거다. 사람들은 하나의 영화가 언제 막을 내리고 사라지는지를 모른다. 걱정 말라고, 안심하라고 스스로에게 그런 글을 쓰기도 했지만, 불행하게도 나는 아직 이런 종류의 불안을 다루는 법을 잘 알지 못한다. 그럼에도 불구하고 위안을 찾아보자면, 이런 불안은 삶의 일종의 떨떠름한 원동력이 되기도 한다는 거다. 요즘엔 가게를 찾아주는 독자들에게 사인을 부탁받으면 자주 쓰는 문장이 있다. 우리가 사람으로 행복하기를 바라요. 사실 제발 떠나지 말라는 말이다. 행복은 커다랗지만 사소한 거래요. 그럼 나는 부지런히 웃을 수 있었으면 해요. 문득 아이처럼 사랑할 수 있었으면 해요.